ও ভাই, ইউসুফ আলী ভাই, ইতা যে তো তোর নাম আমারে হুনাইলায় রে বো, আমার তো বড় ডর লাগের রে বো, বড় ডিয়ারিং লাগের। ইতা কিতা ইফতার পার্টি করবার লাগি নায় নি, হ্যাঁ? ওই রে বা, তুমারে কিতা কইয়ার? তুমি বুঝো না, তুমার ভাবিয়ে ইতা এক আমদা অইলো গিয়া অর্ডার দিলাইছইন। আজকুল থাকি ফটাফট ইফতারি অইবো। তান হুরু বইন আর বনি জামাইরে লইয়া, অর্থাৎ আমার বড় কুটুম লইয়া। ইতা কিতা অউ তিন চাইরজন মানষে ইফতার করবায় না দেও দানব আইবো ঘরো? দৈত্য দাওয়াত করছো না কিতা অততা? না বা ফটিক ভাই, তুমারে কিতা কইলাম? ইতা তো আমরাউ তিন চাইরজনে, অউ ইফতার। ইউসুফ আলী ভাই, যেত আইটেমর হিসাব দিলায় রে বা ভাই, সব রোজা তো রে বা তুমার ঘরো আইছে দেখরাম। আর রোজা কিতা আল্লাহ পাকে কিতা ভোজন বিলাসী অওয়ার লাগি দিছইন না কিতা ভাই দুনিয়াত? ইফতার কিতা অত খানি দিয়া ইফতার করা লাগে নি বা? ওরে বা ফটিক ভাই, রোজা মাসো কিতা বালা